హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజైతే మనకి దగ్గరలో ఉన్న ఒక మంచి బ్యూటిఫుల్ ప్లేస్ అయితే మీకు చూపిస్తాను. ఇప్పుడే స్టార్ట్ అయ్యాను. ఒక 1 అవర్ జర్నీ ఉంటుంది ఇక్కడ నుంచి. ఇది వహీ అనే చిన్న టౌను దగ్గరలోనే ఉంటది. అయితే చాలా బ్యూటిఫుల్‌గా ఉంటది ఈ చిన్న టౌను. చూడు ఎటు చూసినా గ్రీనరీగానే ఉంటది. ఇక్కడ ఉదయం కూడా ఏంది లేదు, పిజ్జా ఆర్డర్ ఇచ్చాను ఆన్‌లైన్‌లో. ఈ పిజ్జా అయితే రెడీ అయ్యి ఉంటది. పిజ్జా తినేసి ఇంకా స్టార్ట్ అవుతాను ఇక్కడ నుంచి. ఇవే కరంగహకే హిల్స్ చూడండి, ఎంత గ్రీన్‌గా ఎంత బాగున్నాయో. ఇంకా కొండల్లోనే ట్రెక్కింగ్ చేసుకుంటూ వెళ్ళాలి మొత్తం. అన్ని టనల్స్ ఉంటాయి, ఎక్కువ బ్రిడ్జెస్, టనల్స్ అన్నీ ఉంటాయి. అన్నీ మీకు చూపిస్తాను. ఇది మెమోరీ రివర్, ఇది కూడా అంటే ఈ కొండల మధ్యలో నుంచే పోతుంది. చూడండి బ్రిడ్జ్ ఎంత బ్యూటిఫుల్ గా ఉందో. ఇదే రూట్ మ్యాప్. ఈ రూట్ మ్యాప్ లో అన్ని రైల్వే టనల్ కానీ, కరంగహ ఘాట్, హిస్టారిక్ వాక్వే కానీ, క్రౌన్ రైల్వే ట్రాక్ కానీ అన్నీ ఉంటాయి. ఇంక ఇక్కడ నుంచి స్టార్ట్. ఈ బ్రిడ్జ్ మీద నుంచి ఇది కూడా చిన్న రివర్, కాకపోతే మినిమం 10 పర్సన్స్ మాత్రం వెళ్ళాలి ఈ బ్రిడ్జ్ మీద. ఇలా ఓల్డ్ బ్రిడ్జ్ లాగా ఉంది. అలా అడుగు పెట్టంగానే మొత్తం షేక్ ఇస్తుంది బ్రిడ్జ్ అయితే మాత్రం. చిన్నగా దాటేసి ముందుకు వెళ్దాం. ఇంకా ఇక్కడ నుంచి ట్రెక్కింగ్ చేసుకుంటూ ముందుకు వెళ్ళాలి. ఒక 3 కిలోమీటర్స్ ఉంటుంది. చిన్నగా నడుచుకుంటూ ముందుకు వెళ్తాము. చూడండి రివర్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. చుట్టూ కొండలు, మధ్యలో రోడ్డు. అసలు సూపర్ గా ఉంది వ్యూ అయితే మాత్రం. ఇదే రైల్వే టనల్. ఇది లోపల ఒక 2 కిలోమీటర్స్ ఉంటుంది టనల్. ఇది 90s లో అయితే గోల్డ్ ట్రాన్స్పోర్ట్ చేయడానికి ఉపయోగించేవాళ్ళంట, రైల్వే ట్రాక్ లాగా. చూద్దాం, లోపలికి వెళ్ళి ఎక్స్ప్లోర్ చేద్దాం ఎలా ఉంటుందో ఇప్పుడు. చూడండి 90s లో కట్టారు ఈ బ్రిడ్జ్. ఇప్పుడు నేను నడిచి వచ్చింది 1903లో బిల్డ్ చేశారంట. ఇది గోల్డ్ ట్రాన్స్పోర్ట్కి, మైనింగ్కి. చూడండి అప్పటి నుంచి ఇప్పుడు ఎంత స్ట్రాంగ్గా ఉందో టనల్ కానీ, మొత్తం బ్రిడ్జ్ కానీ. ఇంకా లోపలికి వెళ్దాం, ఎలా ఉంటుందో చూద్దాం. చూడండి, నేను ఫస్ట్ ఈ సైడ్ వాటర్ చూసి డ్రైనేజ్ వాటర్ అనుకున్నాను, కాదు ఈ ఫ్రెష్ వాటర్. ఈ కొండల్లో నుంచి పైనుంచి లోపల వస్తూ ఉన్నాయి వాటర్ ఇవి. చూడండి చాలా దూరం ఉంది టనెల్.
చూడండి ఈ టనెల్ మొత్తం అప్పట్లో ఇటుక రాళ్ళతోటే కట్టారు. చూడండి అప్పుడు కాంక్రీట్ ఏం లేదు. అయినా 100 ఇయర్స్, 120 ఇయర్స్ పైగా ఇది ఇంత స్ట్రాంగ్‌గా ఉంది. పైగా వాటర్ గూడా దీంట్లో ఈ గోడల్లో నుంచి కిందకొస్తా ఉన్నాయి. అయినా ఇంత స్ట్రాంగ్‌గా ఉంది. బ్రిటిషర్సే కట్టారు గదా! ఇది అందుకే ఇంత స్ట్రాంగ్‌గా ఉంది. ఇంగా 2 కిలోమీటర్స్ వాక్ చేసిన తర్వాత టన్నెల్ నుంచి బయటకొచ్చాను. బయటకొస్తే చూడండి బ్యూటిఫుల్ వ్యూ. ఇది ఇంకో బ్రిడ్జ్ ఇది. చాలా బావుంది అసలు లొకేషను. కొండ చుట్టూరు రోడ్డే ఉంటది. రోడ్ మొత్తం చూడండి ప్లేస్ ఎంత బ్యూటిఫుల్‌గా ఉందో. చాలా బ్యూటిఫుల్‌గా ఉంది. వీడియో మీకు నచ్చిందనే అనుకుంటున్నాను. వీడియో గాని మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే సబ్స్క్రైబ్ చేయటం మర్చిపోవద్దు. ప్రెజెంట్ అయితే ఇంక ఇంటికొచ్చేసాం రిటర్ను. న్యూజిలాండ్‌లో ఇప్పుడు సమ్మరు. డే లైట్ ఎక్కువుంటది. అంటే 9కి చీకటి పడుతుంది. ఇప్పుడు 8 అవుతుంది టైము. ఇంకా బ్యాక్ టు హోమ్.